কিতা খবর? সব ভালা আছইন নি? আজকের ভিডিও টপিকসটা অইলো গিয়া ভাই অকল লইয়া। তো ভাই, ভাই কি দুই শব্দ দুইটা, কিন্তু অনেক বড় একটা জিনিস ভাই। তো আমি আমার জীবনে অনেক বড় বড় ভুল করছি, যে ভুলগুলা আমার ভাই অকলে শুধরাইয়া নিছইন, আমারেও মাফ করছইন। ইতা ভুল মনো করউক্কা নিজর বাবায়ও হয়তো মাফ করতা নায়, কিন্তু ভাই অকলে আমারে অতখান সাপোর্ট দিয়া অতখান আগে লইয়া আইছইন। এর লাগি সবসময় কই, ভাই অকলে যেখান কইন বা লগে করইন। মনো করউক্কা আমি আমার জীবনে কিচ্ছুর অভাব কুনুদিন কি পাইছি না। যে সময় যে জিনিস চাইছি, পাইছি। ভাইরে কইছি, "ভাই, ওই জিনিস লাগবো", ভাইয়ে দিছে, হয়তো বা 2 দিন পরে আর 2 দিন আগে। তো এর লাগি ভাইরে কুনু সময় কেউ কিচ্ছু আর কি, ভাইয়ে যদি একটা মারিও দেয়, কুনু সময় ভাইরে ফিরিয়া কিচ্ছু কইবা না। কারণ ভাই অইলা গিয়া বাবার 2 নম্বর ছায়া, যার বড় ভাই নাই, হে বুঝে বড় ভাইর মায়া, বুঝছইন নি? তো ভাই কুনু সময় ভাইর লগে রাগারাগি করবা না, ভাইয়ে যা কয় তা হুনবা। সবর লাগি কথা, আমি আমার ভাইর কথা হুনি, মাঝে মাঝে হুনি না, রাগ করি, কিন্তু পরে পস্তাই, কেনে ই কাম করলাম, কেনে ই তখন করলাম না। আমি আমার জীবনে মনো করউক্কা যে সময় চাইছি, যেমন আমার ভাই, আমার বাইক লাগবো, হয়তো বা লেট অইছে, 2-3 মাস গেছে, আমার ভাইয়ে বাইক কিনি দিছে, নর্মাল বাইকই ভালা লাগে। আমার হিরো গ্ল্যামার আমার কাছে একটা মনো করউক্কা R1 M-র সমান, হয়তো আমার ভাই আমারে কিনি দিছে, এই সময় কইছি পাইছি। আমার বড় ভাইরে কইছি, "ভাই, আমার ক্যামেরা লাগবো, DSLR।" যখন DSLR আর কি প্রথম আইছে, তখন আমার ভাইয়ে DSLR দিছে। আমার ফোন লাগবো, আমার ফোন লাগবো, ফোন দিছে। তো এর লাগি কেউ ভাইর উপরে কিচ্ছু নাই। অনেক আছে দেখছি আর কি, 2 দিনর প্রেমো পড়িয়া, ফুরিন্তর লাগিয়া, ফ্যামিলি ছাড়ি দে, ভাই ছাড়ি দে, মা বাপ ছাড়ি দে, এগুলা অ্যাভয়েড করউক্কা। কারণ একটা মেয়ে কুনু সময় মনো করউক্কা আপনার লাগি কিচ্ছু করতো নায়। হয়তো বা আপনার আর কি, সুসময় এসে আপনার হে লগে থাকবো, কিন্তু ভাই, বাবা, পরিবার, এরা অইলো গিয়া আপনার দুঃখর সময় লগে থাকবো। যে কুনু ভুল করলেও তারা আর কি বুঝিয়া নিজেও তারা সাপোর্ট দিবো। তখন একটা মেয়ে দেখউক্কা আপনে একটু সমস্যাত পড়লে মেয়েটা কিন্তু আপনার হাত ছাড়ি দিবো, কুনু সময় আপনার লগে সঙ্গ দিতো নায়। তার লাগি কই ভাই আগে। আর বাক্কা সময় মাতলিছি, একটানা মাতলিছি, মাতা যায় না, মাতলিছি। তো একটা সুখবর অইলো গিয়া আমার পেজো অ্যাড আইছে, মনো করউক্কা মোটামুটি ইনকামর একটা পথ বার অইছে। তো সবে দেখবা ভিডিওগুন, like, comment, share দিবা। আর কষ্ট আর কিচ্ছু নাই। আর সবসময় আর কি ভাই ফ্যামিলির কথা মানিয়া চলবা। সব ভালা থাকউক্কা। আমি বিদায় নিলাম, আবার দেখা অইবো আর একটা ব্লগ লইয়া। আর দয়া করি একটু কষ্ট করি like, comment, share দিবা। আর মাঝে মাঝে আমার ভিডিওগুন দেখবা, আমারে ফলো করবা। ওকে, ভালা থাকউক্কা, সবসময় সব ভালা থাকউক্কা।